హరే కృష్ణ మాతాజీ ప్రభుజీ అందరికీ ప్రణామాలు. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురో శ్రీయుతపదకమలం శ్రీగురోన్ వైష్ణవాంశ్చ श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्णचैतन्यदेवं श्रीराधाकृष्णपादान् सहगणललिता श्रीविशाखान्वितांश्च नमः ॐ विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्ता स्वामिनिति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. हे कृष्ण करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांत नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మ్యాంగ్లూరు కర్ణాటక వారి తరపున భగవద్గీత లెవెల్ 2 క్లాసులకి అందరికీ కూడా స్వాగతం, అలాగే ధన్యవాదాలు అటెండ్ అయినందుకు. మనం 13th చాప్టర్ 13వ అధ్యాయము ప్రకృతి పురుషుడు చైతన్యము క్షేత్రజ్ఞ విభాగ యోగము అనే ఇందులో మనం నిన్న 19 శ్లోకాస్ వరకు చూసాము. 20వ శ్లోకం నుంచి ఈరోజు శిల ప్రభుపాదుల వారి బోధన ద్వారా అర్థం చేసుకోవడానికి ప్రయత్నం చేద్దాము. నిన్న మనకి ఈ 19వ శ్లోకంలో ఏం చూసామంటే, మనకి ఏదైతే అందరిలో కూడా పరమాత్మ రూపంలో భగవంతుడు ఉన్నాడు, ఆయన సర్వం వ్యాపించి ఉన్నారు, ఇదంతా కూడా చెప్తూ ఈ విధంగా క్షేత్రము అంటే దేహాన్ని, జ్ఞానము మరియు జ్ఞాన విషయమును నేను సంగ్రహముగా నీకు తెలియజేశాను. కేవలం నా భక్తులు మాత్రమే దీనిని యథార్థంగా అర్థం చేసుకోగలరు. అలా చేసిన పిదపవారు నా దివ్య స్వభావమునే వాళ్ళు కూడా పొందుతారు అనేది చెప్పడం జరిగింది. ప్రకృతిం పురుషం చైవ విద్యనాదీవుభావపి వికారాంశ గుణాంశైవ విద్ధి ప్రకృతి సంభవాన్. ప్రకృతి జీవులు రెండూ కూడా అనాది అయినవని తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక గుణములు కూడా భౌతిక ప్రకృతి నుండి పుట్టినవి. ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారంటే, ప్రకృతిం పురుషం చైవ అంటే ఈ యొక్క ప్రకృతి ఏదైతే ఉందో, ఈ భౌతిక ప్రకృతి, ఇది అలాగే జీవులు అనమాట. ఈ రెండు కూడా ఏంటంటే అనాది, అంటే ఇప్పుడేవో వచ్చినవి కాదు, కొత్తగా వచ్చినవి కాదు, అవి ఎప్పటి నుంచో ఉన్నవి. మరి మనం ఇంతకుముందు చూసాము, ఈ యొక్క భౌతిక జగత్ అనేది తాత్కాలికం అని చెప్పారు కదా అనే డౌట్ ఇక్కడ రావచ్చు. అది తాత్కాలికమే, కానీ ఆ పంచమహాభూతాలు ఇవేంటంటే వాటి నుంచి వచ్చే వస్తువులు ఏవైతే ఉన్నాయో అవన్నీ కూడా నశించిపోతూ ఉంటాయి. సపోజ్ ఇప్పుడు మనం మట్టి తీసుకుని ఒక కుండ చేసామనుకోండి, ఆ కుండ పగిలిపోయి దాంట్లో నుంచి ఉన్న మట్టి మళ్ళీ మట్టిలో కలిసిపోతుంది. సపోజ్ వాటర్ ఉంది అనుకోండి, మళ్ళీ వాటర్లో కలిసిపోతాయి. వాయువు ఉందనుకోండి, ఒక సీసాలో మనం బంధించాము, ఆ సీసా పగిలిపోయింది అనుకోండి, ఆ వాయువు అనేది వాయువులో కలిసిపోతుంది. అంటే అవి శాశ్వతంగానే ఉన్నాయి, కానీ అవి వచ్చిన అంటే ఆ యొక్క అవ్యక్తం నుంచి వచ్చి వ్యక్తం అవుతున్నాయి కదా, అది శాశ్వతం కాదనమాట. అంటే ఈ భౌతిక జగత్ అనేది ఒక రకంగా చూస్తే మనకి అవ్యక్తము వ్యక్తము అవుతూ ఉంటుంది అనమాట.
కానీ అనాది నుంచి అంటే భగవంతుడు వాటిని సృష్టిస్తూ ఉన్నాడు కాబట్టి అవి అనాది నుంచి కూడా ఉన్నాయి. అలాగే మమైవాంశో జీవలోకే, మనం కూడా భగవంతుడి నుంచి వచ్చింది, సనాతనం అనమాట. మమైవాంశో జీవలోకే జీవభూత సనాతన, మనం కూడా శాశ్వతమైన వాళ్ళం అనమాట. వాటి మార్పులు అలాగే భౌతిక గుణములు కూడా ఈ భౌతిక ప్రకృతి నుండి పుట్టినట్టువి. అంటే మనం ఏంటంటే ఈ యొక్క ఈ న్యాచుర్ ద్వారా అంటే మనం ఈ యొక్క త్రిగుణాల సంగత్వంలో ఉన్నప్పుడు మనం కూడా వాటికి సంబంధించిన ఆ యొక్క గుణాలు అనేవి తీసుకుంటూ, సపోజ్ ఎలా అయితే ఒక నీరు కనుక పైనుంచి వచ్చినప్పుడు ఎటువంటి మట్టిలో పడుతూ ఉందో అటువంటి కలర్లోకి ఆ నీరు కూడా మారుతూ ఉంటుంది అనమాట. సపోజ్ బురద నీళ్ళలో పడింది అనుకోండి, ఆ వాటర్ కూడా బురదగా అయిపోతుంది. రెడ్ అంటే ఒక ఎర్ర మట్టి ఉంటుంది కదా, అందులోకి వాటర్ వచ్చి చేరింది అనుకోండి, ఆ నీళ్ళు కూడా మనకి ఎర్రగా కనిపిస్తూ ఉంటాయి అనమాట. అట్లా మనం కూడా ఏంటి ఈ భౌతిక ప్రకృతిలోకి వచ్చిన దానివల్ల మనం కూడా అటువంటి లక్షణాలని అంటే అటువంటి భౌతిక గుణాలని తీసుకుంటూ ఉంటాము. అందుకే ఈ అధ్యాయం తెలవనట్లు జ్ఞానం ద్వారా మనుషుడు కర్మక్షేత్రం అంటే దేహం క్షేత్రజ్ఞ అంటే మనం ఈ దేహాన్ని ఎవరెవరు తెలుసుకున్నారని చెప్పాం నిన్న, జీవాత్మ అలాగే పరమాత్మ ఇద్దరికి కూడా తెలుసు అనమాట. అట్లా మనం కూడా ఏంటంటే ఈ భౌతిక ప్రకృతికి వచ్చిన దానివల్ల ఈ భౌతిక ప్రకృతి అలాగే జీవాత్మ రెండు కూడా అనాది అయినవే. అవి రెండు కూడా భగవంతుడి నుంచి వచ్చినవి. మనం చూసాము ఉన్నత ప్రకృతి అలాగే న్యూన ప్రకృతి అన్నమాట. పరాప్రకృతి అపరాప్రకృతి చూసాం కదా. అట్లా మనం కూడా ఏంటంటే ఈ భౌతిక జగత్తు మనం ఈ యొక్క కలుషితం అంటే ఈ త్రిగుణాల యొక్క వాటిలోకి వచ్చి మనం ఆ త్రిగుణాలని చేత బంధించబడుతూ ఉంటాం కాబట్టి మనం కూడా ఏంటంటే ఆ త్రిగుణాలు ఆడించినట్లుగా ఆడుతూ ఉంటాం అన్నమాట. అలాగే మనం నిన్న కూడా చూసాం కదా, వికారాంశ పరివర్తనలను కూడా అంటే ఈ దేహం ఏదైతే ఉందో అంటే ఈ యొక్క రావడము అంటే జన్మించడము, తర్వాత కొంతకాలము నిలిచి ఉండడము, తర్వాత ప్రత్యుత్పత్తి చేయడము, అలాగే మళ్ళీ కొంత నశించడము, తర్వాత పూర్తిగా నశించిపోవడం అన్నమాట. ఇట్లా మన దేహం అనేది 6 వికారాలకి షడ్వికారాలకి లోనవుతూ ఉంటుందన్నమాట. కార్యకారణకర్తృత్వే హేతు ప్రకృతిరుచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సమస్త భౌతిక కార్యమునకు కారణము ప్రకృతియే, సమస్త భౌతిక కార్యమునకు కారణము ప్రకృతియే హేతు అని చెప్పబడింది. కాగా జగత్తులోని సుఖ దుఃఖములను అనుభూతి చెందుటలో జీవాత్మయే బాధ్యుడు అని చెప్పబడింది. అంటే ఈ యొక్క సమస్త భౌతిక కార్యాలకు కూడా ఏంటి కారణము? ఈ భౌతిక ప్రకృతి అన్నమాట. మనము 3వ అధ్యాయంలో కూడా చూసాం కదా, ప్రకృతే క్రియమాణాని గుణకర్మాణి సర్వశః అహంకార విమూఢాత్మ కర్తాహం ఇది మన్యతే. అంటే ఈ భౌతిక ప్రకృతి ద్వారా మనం కొన్ని కార్యాలను చేస్తూ ఉంటాం అనమాట. కానీ మనం ఏమనుకుంటామంటే అవన్నీ మనమే చేస్తున్నాము అని అనుకుంటాము. అలాగే ఈ జగత్తులో వచ్చే సుఖ దుఃఖాలు అంటే మనం వాటిని కోరుకుంటూ ఉంటాం అనమాట. కాబట్టి మనం ఈ భౌతిక జగత్తు మీద ఎప్పుడైతే ఆధిపత్యం చలాయించాలని కోరుకున్నాం కాబట్టి మనం ఈ భౌతిక లోకంలోకి వస్తున్నాము. అందుకే ఆ యొక్క వచ్చే ఆ సుఖ దుఃఖాలు అంటే సపోజ్ మనం ఇప్పుడు ఎక్కువగా బాగా నిద్రించాలి అనుకుంటాము, దానికి సంబంధించిన దేహం అనేది వచ్చేస్తూ ఉంటుంది. లేదు ఎక్కువగా తినాలనుకుంటాము, ఒక సూకర జన్మ అనేది వస్తూ ఉంటుంది. ఇట్లా ఈ యొక్క ఈ జగత్తులో వచ్చే సుఖాలు దుఃఖాలు ఈ అనుభూతి చెందడంలో బాధ్యుడు ఎవరు అంటే జీవాత్మ ఏంటంటే కోరుకుంటూ ఉండడం అనమాట. అంటే ఇక్కడ మనం చూస్తే బాగా ఎక్కువగా నాన్ వెజ్ తినాలి అనుకోవడము, లేదా ఎక్కువగా నిద్రించాలి, ఎక్కువగా తినాలి అనుకోవడము, తద్వారా ఏమవుతుంది అంటే మనకి ఏ చక్షు అంటే ఏ యొక్క ఇంద్రియాలు అయితే దానికి సంబంధించింది కావాలంటే బాగా నాన్ వెజ్ తినేవాళ్ళు, బాగా నాన్ వెజ్ తినాలనుకునే వాళ్ళు ఉన్నారనుకోండి, మరి బాగా నాన్ వెజ్ తినాలంటే ఒక క్రూరమైన మృగం ఏదైతే ఉందో అటువంటి దేహం తీసుకున్నాం అనుకోండి, అప్పుడు మనం ఆ నాన్ వెజ్ అనేది బాగా ఎక్కువగా తీసుకోవచ్చు అనమాట. లేదు బాగా ఎక్కువగా అంటే ఏది పడితే అది తినాలనే కోరిక ఉంటూ ఉంటుంది కొంతమందికి,
వాళ్ళు ఏంటంటే దానికి సంబంధించిన దేహం అనేది వస్తూ ఉంటుంది. అంటే ఒక శూకర జన్మలాగా, ఒక పంది జన్మలాగా వస్తుంది అంటే అప్పుడు అది ఏం కావాలంటే అది తినొచ్చు అనమాట. ఇట్లా జీవాత్మ ఏదైతే కోరుకుంటూ ఉంటుందో, అంటే ఆ యొక్క మనసు, ఆ బుద్ధి, ఆ మిథ్యాహంకారం ఉండే ఆ సూక్ష్మ దేహం ద్వారా ఏదైతే కోరుకుంటూ ఉంటుందో, ఇట్లా మనం 84 లక్షల జీవరాశులలో వాటికి సంబంధించిన ఏదో ఒక దేహాన్ని తీసుకుంటూ ఉంటాం. అంటే మనం చేస్తున్న కర్మలకి, మనం చేసిన పాపాలకి మనమే బాధ్యులము. అందుకే మనకి శ్రీమద్ భాగవతంలో చెప్తారు, తత్తేను కంపాంసు సమీక్షమాణో భుంజాన ఏవాత్మకృతం విపాకం అని. అంటే మనం చేసుకున్న వాటన్నిటికీ కూడా మనమే బాధ్యులు అనమాట. కాబట్టి వాటికి వారసులు మనమే. అంటే ఆ వచ్చే ఫలితాలు ఏవైతే ఉన్నాయో వాటికి సంబంధించి వాటి యొక్క వారసులం కూడా మనమేనమాట. అందుకే మనకి ఈ 24 లక్షల జీవరాశుల గురించి కూడా బ్రహ్మ వైవర్త పురాణంలో కూడా రాసిందనమాట. అష్టాదశ పురాణాలు వాటిల్లో ఒకటైన విష్ణు పురాణము, అలాగే గరుడ పురాణంలో జీవులు ఎన్ని, అవి ఎన్ని రకాలు, వాటి మీద స్పష్టమైన వివరణ అనేది ఉందన్నమాట. జలజ నవలక్షాణి అంటే జలచరాలు ఏంటంటే నవలక్షాణి అంటే 9 లక్షలు అనమాట. స్థావర లక్ష విశంతి అంటే స్థావర అంటే కదలకుండా ఉంటాయి కదా చెట్లు, ఇటువంటివి అనమాట. అవి 20 లక్షల రకాలు అనేవి ఉన్నాయి. క్రమయో రుద్ర, రుద్ర అంటే 11 సంఖ్య అనమాట. కాబట్టి క్రమయో, అది క్రమయో కాదు, క్రమయో రుద్ర అంటే సూక్ష్మజీవులు ఏవైతే ఉన్నాయో క్రిములు అవి 11 లక్షలు అనమాట. పక్షిణం అంటే బర్డ్స్ ఉన్నాయి కదా, అవి 10 లక్షణం అంటే 10 లక్షలు. త్రింశల్ లక్షాన్ని పశవ అంటే పశు జాతులు ఉన్నాయి కదా, అవి త్రింశల్ అంటే 30 అనమాట. 30 లక్షల పశువులు అనే రకాలు ఉన్నాయన్నమాట. అలాగే చతుర్లక్షాన్ని మానవ, మనుషులు ఏంటంటే 4 లక్షల మానవ రకాలు, జాతులు అనేవి ఉన్నాయన్నమాట. అట్లాగే గరుడ పురాణంలో కూడా కొన్ని గుడ్డు నుండి పుట్టేవి, నీటి చెమ నుండి పుట్టేవి, భూమిని చీల్చుకుని పుట్టేవి, ఇట్లా వివరణ అనేది, మావి చేత కప్పబడి పుట్టేవి, ఇట్లా కొంత వివరణ అనేది ఇవ్వబడేది. మనకి ఇట్లా చూస్తే 9 లక్షలేమో ఈ యొక్క నీటిలో జలచరాలని చెప్తాం కదా అవి, 20 ఏమో ఇవి చెట్లు, మొక్కలు, వీటికి సంబంధించినవి. ఈ 11 రకాలేమో కీటకాలు, క్రిములు, కీటకాలు ఇవి. 10 లక్షలేమో బర్డ్స్, 30 లక్షలేమో పశువులు అంటే జంతువులు, 4 లక్షలేమో మానవ జీవరాశులు. Biologists say that all human beings belong to one species. అంటే మనకి మానవుల గురించి అనమాట. 4 లక్షల హ్యూమన్ స్పైసెస్ అకార్డింగ్ టు కాన్షియస్నెస్ ఆఫ్ ద లివింగ్ ఎంటిటీస్. మనకి అలాగే ఇక్కడ కూడా సైన్స్ అనే వాళ్ళు కూడా చెప్పడం జరిగింది. పురుష ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యోని జన్మసు. భౌతిక ప్రకృతి యందు త్రిగుణములను అనుభవించుచు జీవుడు ఈ విధముగా జీవనము సాగించును. భౌతిక ప్రకృతితో అతనికి గల సంపర్కమే దీనికి కారణం. ఆ విధంగా అతడు ఉత్తమ అధమ జన్మలను పొందుచుండును. అంటే మనం ఏంటంటే ఈ భౌతిక ప్రకృతి యొక్క త్రిగుణములు సత్వ రజస్ తమో గుణముల బట్టి మనం కూడా ఏంటి నెక్స్ట్ లైఫ్ అనేది సపోజ్ మరి అధమ అయిన వాటిని కోరుకుంటున్నాం అనుకోండి, అటువంటి తమో గుణానికి సంబంధించిన జన్మ అనేది తీసుకుంటాము. రజోగుణంకి సంబంధించిన భావంలో ఉన్నాం అనుకోండి, అంటే ఆ గుణం ఎక్కువగా కలిగి ఉన్నాం అనుకోండి, ఆ రజోగుణానికి సంబంధించిన దేహం అనేది తీసుకుంటూ ఉంటాము. ఇట్లా మనం ఏంటంటే ఇట్లా బాగా అల్పమైనవి, అలా మనకి ఉన్నతమైనది ఏంటి అంటే మానవ జన్మ అనమాట. కాబట్టి ఇలా అంటే మనం ఈ యొక్క
భౌతిక దేహంలో ఉంటూ మనం కోరుకున్న విషయ ఇంద్రియాలు ఏవైతే ఉన్నాయో వాటిని బట్టి మనకి ఆ ఇంద్రియం బాగా పనిచేసే ఆ యొక్క దేహం అనేది లభిస్తూ ఉంటుందన్నమాట. ఇలా కాకుండా మనం భగవంతుని యొక్క సంరక్షణలో ఉన్నామంటే, అంటే సపోజ్ తల్లి సంరక్షణలో తండ్రి సంరక్షణలో ఉన్నామనుకోండి, వాళ్ళు మనల్ని తీసుకెళ్తూ ఉంటారు. సపోజ్ ట్రైన్లోనో బస్సులోనో ఎక్కడికైనా మనల్ని తీసుకెళ్తూ ఉంటారు. కానీ ఎలా చాలా జాగ్రత్తగా మనల్ని కాపాడుకుంటూ ఉంటారు అనమాట. మనం బాగా చిన్నప్పుడు మనకేమీ తెలియదు, వాళ్ళు మనల్ని చాలా జాగ్రత్తగా అంటే ఎండ కానీ చలి కానీ ఇట్లా ఏవి కూడా మనకు తగలకుండా చూసుకుంటూ ఉంటారు అనమాట. అలాగే మనం కూడా భగవంతుని యొక్క శరణు పొందాము అంటే మన యొక్క బాధ్యత కూడా ఆయన చూసుకుంటూ ఉంటారు. అందుకే మనకి ఈ జీవరాశులు ఏవైతే ఉన్నాయో వీటిల్లో జన్మ తీసుకోకుండా వాటిల్లో కాకుండా మనల్ని ఆయన యొక్క లోకానికి చేర్చుకుంటారనమాట. ఎలా అయితే ఒక తండ్రి అయినా తల్లి అయినా మనల్ని ఎక్కువగా సుఖపెట్టరు. ఎందుకు అంటే మనం సుఖానికి ఎక్కువగా అలవాటు పడిపోయాము అంటే తర్వాత మనము చేయాల్సిన ధర్మాలని మనం చేయాల్సిన కర్తవ్యాలను చేయలేము. సపోజ్ ఇప్పుడు మనం చూస్తూ ఉంటాం, పిల్లలకు కూడా ఎక్కువగా వాళ్ళు కింద పడితే వాళ్ళే లేచి వెళ్ళేలాగా వాళ్ళకి ఆ యొక్క ఇది ఇవ్వాలి, అంటే ఎంకరేజ్మెంట్ ఇవ్వాలన్నమాట. అలా కాకుండా మనమే ప్రతి ఒక్క దానికి వాళ్ళని వెళ్ళి అంటే కింద పడిపోయారు మళ్ళీ లేపి మనమే వాళ్ళని నడిపించకుండా ఎత్తుకుంటూ తీసుకువెళ్ళాము అంటే వాళ్ళకి ఆ బాధ్యత అనేది రాదు, అలాగే కష్టం అనేది కూడా తెలియదు. మరి ఫ్యూచర్లో ఎప్పుడైనా బాగా కష్టాలు వచ్చినప్పుడు చాలా ఇబ్బంది పడిపోతారనమాట. అందుకే భగవాన్ కూడా ఏం చేస్తారంటే మనకి కూడా లైఫ్లో అంటే ఈ యొక్క దేహాలు తీసుకున్నప్పుడు మనకి కూడా ఏంటంటే కొన్ని టెస్టులు పరీక్షలు అనేవి వస్తూ ఉంటాయి. లేదు మనకేంటి అంటే ఏవో ఒక ఒత్తిడి వచ్చినప్పుడు మనం దానికి పడిపోకూడదు అనమాట. అంటే ఇంకింతే అన్నట్లుగా పడిపోకూడదు. మనం ఏంటంటే ఈ ఉన్నతమైన జన్మ వచ్చింది కాబట్టి ఇటువంటి పతనమైన జన్మల వైపు కాకుండా మనము దుర్లభం మానుష జన్మ అంటారనమాట. దుర్లభ మానవ జన్మ సత్సంగే అంటే మనం ఏంటంటే సత్సంగంలో ఉంటూ మనము ఒక మానవ జన్మ లభించింది, ఇది చాలా దుర్లభమైనది కాబట్టి దాన్ని ఎలా వినియోగించుకోవాలి అనేది ఆలోచించుకోవాలన్నమాట. ఎందుకు అంటే మిగతా ఈ యొక్క ఏవైతే ఉన్నాయో ఈ యొక్క మిగతావి ఏవైతే ఉన్నాయో వీటిలో బుద్ధి అనేది ఉండదన్నమాట. కాబట్టి ఈ పశువులు అలాగే చెట్లు వీటన్నిటిలో కూడా బుద్ధి అనేది పనిచేయదు. కాబట్టి మానవ జన్మ అనేది చాలా దుర్లభంగా దొరుకుతూ ఉంటుంది. కాబట్టి దానిని మనం చాలా జాగ్రత్తగా యూజ్ చేసుకోవాలి. ఏంటి అంటే మనము ఎక్కడికి వెళ్ళాలి అనే మన యొక్క జర్నీ అనేది చూసుకోవాలన్నమాట. ఉపద్రష్టానుమంతా చ భర్త భోక్త మహేశ్వర పరమాత్మేతి చాప్యుక్తో దేహేస్మిన్ పురుష పరః. అయినను ఈ దేహమునందు దివ్య ప్రభువును దివ్య యజమానుడును పర్యవేక్షకుడును అనుమతించువాడును పరమాత్మగా ప్రసిద్ధి నొందిన వాడును అగు దివ్య భోక్త మరి ఒకడు గలడు. అంటే భోగించేవాడు. అలాగే మనం ఏంటంటే ఈ యొక్క దేహానికి సంబంధించి మనకు తెలుసు ఈ దేహంలో ఏం జరుగుతుంది అనేది, కానీ పరమాత్మకు కూడా తెలుసు అనమాట. అంటే మనము అలాగే పరమాత్మ కూడా ఉంటారు ఈ యొక్క దేహంలో. కాబట్టి ఈ దేహమునందు దివ్య ప్రభువు అలాగే దివ్య యజమానుడు. మనమేమో దివ్యమైన వాళ్ళము కాదు, మనం యజమానిమి. అలాగే మనం ఏంటంటే ఈ దేహానికి ఒక పర్యవేక్షకుడిమి. అలాగే కానీ అనుమతించేవాడు ఎవరైతే ఉన్నారో, సపోజ్ మనం ఇంత ముందు కూడా చూసాం కదా, ఒక చెట్టు మీద 2 పక్షులు ఉన్నట్లుగా ఆత్మ అనే పక్షి ఏంటంటే ఆ యొక్క ఫలాలను స్వీకరిస్తూ ఉంటుంది, కానీ పరమాత్మ మాత్రం సాక్షిభూతుడిగా చూస్తూ ఉంటుంది అనమాట. ఆ పక్షి అనేది ఇతను తినేవాటన్నిటికీ కూడా ఇతనే బాధ్యుడు అనమాట. జస్ట్ మనకి ఆ యొక్క ఇది ఉంది, కోరిక ఉంది, కానీ ఆ కోరికతో పాటు అది తీర్చుకునే అర్హత కూడా మనకి ఉందా లేదా అని దాన్ని బట్టి మనకి పరమాత్మ ఇస్తారనమాట. అంటే ఓకే నీకు ఈ కోరిక తీరుతుంది అనే అటువంటిది ఇస్తారనమాట, ఆ అనుమతి అనేది ఇస్తారనమాట. అందుకే అతను అనుమతించేవాడుగా కూడా ఇక్కడ చెప్తున్నారు. అంటే ప్రతి ఒక్క దేహంలో కూడా అంటే జీవాత్మతో పాటు దివ్యభోక్త అయిన పరమాత్మ ఇంకొకడు ఉన్నాడు. య ఏవం వేత్తి పురుషం ప్రకృతిం చ గుణైః సహ సర్వథా వర్తమానోపి న స భూయోభిజాయతే. ప్రకృతి
జీవాత్మ మరియు ప్రకృతి త్రిగుణముల మధ్య సహచర్యముల గురించి యథార్థమును అర్థం చేసుకున్నవారు మళ్ళీ ఇక్కడ పుట్టరు. వారి ప్రస్తుత పరిస్థితి ఎలా ఉన్నా వారు విముక్తి చేయబడతారు. అంటే ఎవరైతే తెలుసుకుంటారో ఈ భౌతిక ప్రకృతి అంటే ఏంటి, జీవాత్మ ఈ ప్రకృతి గుణముల మధ్య ఎలా ఉంటుంది, అలాగే జీవాత్మకి అలాగే భౌతిక ప్రకృతికి సంబంధం ఏంటి అని ఎవరైతే నిజంగా తెలుసుకున్నారో, అంటే స్పష్టంగా అర్థం చేసుకున్నారో, వాళ్ళు మళ్ళీ ఈ యొక్క లోకంలో జన్మించవలసిన అవసరం లేదు. ఎందుకంటే వాళ్ళు విముక్తి చేయబడతారు. ఎందుకంటే తెలుసుకున్నారు కదా, నిజమైన జ్ఞానం అనేది వచ్చింది అంటే వాళ్ళు దాన్ని అర్థం చేసుకోగలుగుతారు. కాబట్టి వాళ్ళు మళ్ళీ ఇక్కడ రావాల్సిన అవసరం అనేది ఉండదన్నమాట. ఇందా చూసాం కదా, మరి ఇదంతా జ్ఞానం అనేది వచ్చిందనుకోండి, ఏదైతే ఆ జలంలో ఉండే జీవులు, అలాగే మొక్కలని, సరీస్వరూపాలు, జంతువులు, పక్షులు, ఇటువంటి జీవరాశుల్లోకి వెళ్ళవలసిన అవసరం ఉండదన్నమాట. కనీసం మళ్ళీ మానవ జన్మ అనేది పొందడానికి ఏం చేయాలి, మనము భగవంతుని యొక్క శరణ అనేది వేడాలి. ధ్యానేనాత్మని పశ్యంతి కేచిదాత్మానమాత్మన అన్యే సాంఖ్యేన యోగేన కర్మయోగేన చాపరే. కొందరు ధ్యానము చేతను, మరికొందరు జ్ఞానాభ్యాసము చేతను, ఇంకను కొందరు నిష్కామ కర్మ చేతను పరమాత్మను తమయందే దర్శింతురు. మనం చూసాం, కొంతమంది ఏంటంటే ధ్యానం ద్వారా, ఇంకొందరు ఏంటంటే భగవంతుడి గురించి తెలుసుకోవడం ద్వారా అన్నమాట. ఏవైతే మనకి ఆ జ్ఞానయోగం అనేది ఇవ్వబడిందో వాళ్ళు కూడా ఏం తెలుసుకుంటారు, బహూనాం జన్మనామంతే జ్ఞానవాన్మా ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ. వాసుదేవ సమాత్మ బహునాం జన్మనామంతే జ్ఞానవాన్మా ప్రపద్యతే. వాసుదేవ అంటే వాసుదేవుడే సర్వం ఇది అని వాళ్ళు తెలుసుకుంటారనమాట. అటువంటి మహాత్ములు కూడా చాలా అరుదుగా ఉంటారు. కాబట్టి ఇలా ఎవరైతే తెలుసుకుంటారో వాళ్ళు నిష్కామ కర్మ చేత, అంటే ధ్యానము లేదా జ్ఞానము లేదా నిష్కామ కర్మ చేత పరమాత్మను వాళ్ళ యందే వాళ్ళు దర్శిస్తూ ఉంటారనమాట. మనం చూస్తాం కదా, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని శునిచైవ శ్వపాకే చ పండితా సమదర్శినః. అంటే విద్యా వినయ సంపన్నుడు ఏం తెలుసుకుంటున్నాడు, విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని. అంటే సత్వగుణంలో ఉండే బ్రాహ్మణుడు, సత్వగుణంలో ఉండే గోవు రెండు కూడా ఒకటే. శునిచైవ శ్వపాకేచ పండిత సమదర్శిన. అంటే ఏనుగులో ఉన్నది, అలాగే ఒక శునకంలో ఉన్నది, అలాగే ఒక శునక మాంసం తినే చండాలుల్లో పరమాత్మ అతడు దర్శిస్తూ ఉంటాడనమాట. అందరిలోనూ పరమాత్మను దర్శిస్తాడు, అలాగే తనలో కూడా పరమాత్మను దర్శిస్తాడు. పరమాత్మలో కూడా అందరూ పరమాత్మలోనే ఉన్నారు అని కూడా అతను అర్థం చేసుకుంటాడు అనమాట. అందుకే మనకి అన్నమాచార్యులు కూడా చెప్తారు, బ్రహ్మం ఒక్కటే, పరబ్రహ్మం ఒక్కటే. అన్యే త్వేవమజానంతః శ్రుత్వాన్యేభ్య ఉపాసతే తేపి చాతి తరంత్యేవ మృత్యుం శృతిపరాయణాః. ఇంకా కొందరు ఈ ఆధ్యాత్మిక మార్గముల గురించి తెలియని వారు వాటి గురించి వేరే వారి దగ్గర విని ఆ సర్వోన్నత భగవానుని ఆరాధించడం మొదలు పెడతారు. ఇలా భక్తితో మహాత్ముల దగ్గర శ్రవణం చేయడం చేత వారు కూడా క్రమక్రమంగా ఈ జన్మ మరణ సంసార సాగరాన్ని దాటగలరు. మనము జిజ్ఞాసులు, ఇప్పుడు మనకి ఎవరు, కపిల మహర్షి ఉన్నారు, కపిల దేవుడు ఉన్నారనమాట, భగవంతుని యొక్క అవతారమే. ఆవిడ దేవహూతికి ఇదంతా కూడా వివరించారు, ఈ యొక్క నిజమైన జ్ఞానం ఏదైతే ఉందో. అలాగే పరీక్షిత్ మహారాజుకి శుకదేవ గోస్వామి శ్రీమద్ భాగవతాన్ని చెప్తూ ఉన్నారు. అలాగే ఆ శౌనక ఋషులందరూ కూడా సూత గోస్వామి నుంచి వింటూ ఉన్నారు. అంటే సర్వోన్నతమైన ఆ భగవంతుని యొక్క ఆరాధన ఏదైతే ఉందో దాన్ని వాళ్ళు తెలుసుకుని వేరే వారి దగ్గర నుంచి విని, ఎందుకు అంటే శ్రవణం అనేది మనకి చాలా ముఖ్యమైనది. శ్రవణం, కీర్తనం, విష్ణు స్మరణం. అందుకే శ్రవణం అనేది చాలా ముఖ్యమైనది, నవవిధ భక్తి మార్గాల్లో మొదటిదన్నమాట. కాబట్టి మనం కూడా భగవంతుని గురించి వినాలి, ఆ ఆధ్యాత్మిక మార్గం గురించి తెలుసుకోవాలి.
కాబట్టి ఎవరైతే ప్రామాణికమైన వారు ఉన్నారో వారి దగ్గర నుంచి వింటూ మనం భగవంతుణ్ణి ఆరాధించడం మొదలుపెట్టాలి. ఇట్లా ఎప్పుడైతే మనం ఆ మహాత్ముల దగ్గర, అంటే ఎవరి దగ్గర అంటే వారి దగ్గర కాదు, మహాత్ముల దగ్గర మనం శ్రవణం చేయగలుగుతాము, అప్పుడు మనం కూడా క్రమక్రమంగా ఈ యొక్క జనన మరణ అనే సంసార సాగర చక్రాన్ని దాటగలుగుతాము. యావత్ సంజాయతే కించిత్ సత్వం స్థావర జంగమం క్షేత్ర క్షేత్రజ్ఞ సంయోగా తద్విధి భరతర్షభ. ఓ భరతవంశీయుడా, ఓ భరతవంశీయులలో శ్రేష్ఠుడా, నీవు చూసే సమస్త చరాచర ప్రాణులు అంటే కదిలేవి కదలనివి ఈ క్షేత్రము మరియు క్షేత్రజ్ఞుడి యొక్క కలయిక వలనే ఉన్నాయని తెలుసుకొనుము. అంటే జ్ఞానచక్షుల ద్వారా అర్థం చేసుకోవాలి. మనకేంటంటే మామూలుగా మనకున్న ఈ భౌతికమైన కళ ద్వారా ఏదైతే చూస్తామో అది నిజం కాదు, మనకి తెలీదు ఈ యొక్క నిజమైన జ్ఞానాన్ని ఎలా తెలుసుకోవాలి అనేది. అందుకు దివ్య చక్షుల ద్వారా మనం అర్థం చేసుకోవాలి ఈ యొక్క దేహం, అలాగే ఆ యొక్క క్షేత్రజ్ఞుడు ఎవరు అనేది మనం అర్థం చేసుకోవాలన్నమాట. ఇక్కడ చెప్తున్నారు ఒక విషయం. ఓ భరతవంశ శ్రేష్ఠుడా, స్థితిని కలిగి ఉన్నట్టి స్థావర జంగములలో నీవు గాంచున్నది ఏదైనాను క్షేత్ర క్షేత్రజ్ఞుల సంయోగమేనని తెలుసుకొనుము. అంటే ఈ జగత్తు యొక్క సృష్టికి పూర్వమే స్థితిని కలిగి ఉన్నట్టు భౌతిక ప్రకృతి మరియు జీవుల గురించి మనకి ఇక్కడ చెప్తూ ఉన్నారు. ఈ జగత్తులో ఉండే ఈ యొక్క అన్ని జీవరాశులు, వృక్షాలు అవ్వచ్చు, అంటే కదిలేవి కదలనివి అన్నీ కూడా భగవంతుని యొక్క సృష్టి అన్నమాట. అవన్నీ కూడా భౌతిక ప్రకృతి మరియు ఉన్నత ప్రకృతి అయిన జీవుని కలయిక చేతనే ఏర్పడినవి. అంటే ఈ రెండిటి ద్వారా ఇవన్నీ కూడా ఏర్పడ్డాయి అన్నమాట. కాబట్టి ఉన్నత ప్రకృతి సంబంధించిన జీవుని కలయిక లేక స్పర్శ లేనిదే వృద్ధి కాదు. హరే కృష్ణ. అలాగే శ్రీకృష్ణ భగవాను నుంచే ప్రభావితమగుచున్నందున ఆ భగవానుడే ఉన్నత మరియు న్యూన ప్రకృతులైన జీవుడు మరియు భౌతిక ప్రకృతులను నియమించువాడై ఉన్నాడు. అనగా భౌతిక ప్రకృతి భగవాను నుంచే సృష్టించబడి ఉన్నత ప్రకృతి అయిన జీవుడు దాని యందుంచబడగా సర్వకార్యములు సృష్టి వనగూడుచున్నవి. అంటే మనం ఎప్పుడైతే ఈ యొక్క భౌతిక జగత్తులోకి వచ్చామో అప్పుడు కార్యాలు అనేవి జరుగుతూ ఉండే అన్నమాట. ఇదంతా కూడా భగవంతుని యొక్క సృష్టి ద్వారా మనకి ఇవ్వబడింది. అంటే మనకి స్వల్పమైన స్వతంత్రం అనేది ఉంటుంది. సపోజ్ మనం ఒక ట్రైన్లో వెళ్ళి కూర్చున్నాము అంటే మనం ఆ ట్రైన్లో వెళ్ళి కూర్చోవాలి అనే ఆ యొక్క చాయిస్ ఏదైతే ఉందో అది మనకు ఉంటుంది, మనం ఏ ట్రైన్లో కూర్చోవాలి అనేది. కానీ ఒకసారి వెళ్ళి ఆ ట్రైన్లో కూర్చున్న తర్వాత అది స్టార్ట్ అయింది అంటే మనం దిగడానికి ఉండదు అనమాట. అంటే ఇది నేను వెళ్ళే మార్గం ఇది కాదు అని మనం అనుకున్నా కూడా మనం ఆగడానికి దిగడానికి ఉండదు. కాబట్టి మనకి ఏదైతే కరెక్ట్ రూట్ అనేది ఉందో, మనకి కరెక్ట్ దేహం ఏదైతే ఇవ్వబడుతూ ఉందో మనం ఆ యొక్క కరెక్ట్ అయిన దేహాన్ని ఎంచుకోవడానికి ప్రయత్నం చేయాలి. మనకి స్వల్ప స్వతంత్రం ఉంది. అంటే ఏదైతే ఆ ట్రైన్లో మనం ఉన్నామో జస్ట్ మనం అక్కడక్కడ తిరుగుతూ ఉండొచ్చు, కానీ ఆ ట్రైన్లో నుంచి మనం బయటకు రాలేమన్నమాట. ఒక్కసారి మనం ట్రైన్కి కూర్చున్నాము అంటే మనము బయటికి రాలేము ఒక స్టేషన్ అనేది వచ్చేదాకా. కాబట్టి మనం ముందే దాన్ని సరిచూసుకోవాలి, మనం ఏ ట్రైన్ ఎక్కాలి అనేది కూడా అర్థం చేసుకోవాలి. అందుకే మనం కూడా మనకి ఏ భౌతిక దేహం అనేది కావాలి అనేది మనం ముందే దాన్ని రెడీ చేసి పెట్టుకోవాలి. అంటే మనం గమ్యం చేరడానికి మనకి ఏ దేహం అయితే కరెక్ట్ దేహం అనేది మనం అర్థం చేసుకోవాలన్నమాట. సమం సర్వేషు భూతేషు తిష్టంతం పరమేశ్వరం వినశ్యత్స్వ వినశ్యంతం యః పశ్యతి స పశ్యతి. సర్వదేహములందు ఆత్మని కూడి ఉండు పరమాత్మను గాంచువాడు మరియు నాశవంతమైన దేహమునందలి ఆత్మ
పరమాత్మలిరువురిని ఎన్నడూను నశింపని వారుగా తెలుసుకొనగలిగిన వాడు యథార్థ దృష్టిని కలిగినవాడు. అంటే అన్ని దేహాల్లో కూడా, ఇందాక మనం చెప్పుకున్నదే, అన్ని దేహాల్లో కూడా ఆత్మతో పాటుగా పరమాత్మను కూడా చూసేవాడు ఎవడైతే ఉన్నాడో, అలాగే ఆత్మ పరమాత్మ ఇద్దరిని కూడా ఎప్పుడు కూడా నశించిన వారు, అంటే వాళ్ళు సనాతనమైన వారు అనమాట. ఇలా ఎవరైతే దాన్ని యథార్థంగా తెలుసుకోగలుగుతున్నారో వాళ్ళు సరైన దృష్టిని కలిగి ఉన్నవాళ్ళు అనమాట. లేకపోతే ఏంటి, వాళ్ళు సరైన అవగాహన, అంటే ఇది ఎవరైతే తెలుసుకోవట్లేదో వాళ్ళకి సరైన అవగాహన అనేది లేదు. అందుకే ఇక్కడ ఏం చెప్తున్నారు, యః పశ్యతి సపశ్యతి. ఇదంతా ఎవరైతే చూస్తున్నారో వాళ్ళు కరెక్ట్గా చూస్తున్నట్లు అనమాట. సపశ్యతి, వాళ్ళు నిజంగా దాన్ని ఉన్నది ఉన్నట్లుగా చూస్తున్నారు. మిగతా వాళ్ళు ఏంటంటే భ్రమలో చూస్తున్నారు, అంటే ఉన్నది లేనట్లుగా, లేనిది ఉన్నట్లుగా చూస్తూ ఉంటారు అనమాట. అందుకే ఇక్కడ మనకు చూస్తే సమం సర్వేషు భూతేషు, అంటే సమంగా సర్వేషు భూతేషు, అన్ని జీవులలో కూడా తిష్టంతం ఉన్నటువంటి పరమేశ్వరం, పరమాత్మ కూడా ఉన్నారని ఇక్కడ మనం చూడాలి. సమం పశ్యన్ హి సర్వత్ర సమవస్థితమీశ్వరం నహినస్త్యాత్మనాత్మానం తతో యాతి పరాం గతిం. సర్వత్రా ప్రతి జీవి యందు సమముగా నిలిచియుండు పరమాత్మను దర్శించువాడు తన మనస్సుచే తనను తాను హీనపరచుకొనడు. ఆ విధంగా అతడు పరమగతిని పొందగలడు. సర్వత్రా కూడా ప్రతి జీవి అంటే భగవంతుడు ఏంటి, అన్ని జీవుల్లో కూడా ఉన్నాడు అనమాట. అందరినీ కూడా సమానంగా చూస్తూ ఉంటారు. ఇప్పుడు సపోజ్ ఒక స్కూల్ ఉందనుకోండి, స్కూల్లో ఒక క్లాస్ రూమ్ ఉందనుకోండి, టీచర్ అనేవాడు ఏంటి, అందరికీ కూడా చదువు చెప్తాడు. దాంట్లో ఎవరు ఏ విధంగా తీసుకుంటారనేది అతను బట్టి ఉంటుందన్నమాట. అంటే భగవంతుడు కూడా అన్ని జీవుల్లో కూడా పరమాత్మ రూపంలో ఉన్నాడు కాబట్టి తన మనసు తనను తాను హీనపరచుకోడు. అంటే మీరు గొప్ప, నేను తక్కువ అనే విధంగా ఆలోచించకూడదు అనమాట. ఎవరు కూడా, అందరిలో కూడా పరమాత్మ అనేవాడు కూడా ఉన్నాడు. దేవదేవుడైన శ్రీకృష్ణుడు తన పరమాత్మ రూపమున సర్వత్రా నిలిచి ఉన్నాడని అతడు అవగాహనము చేసి కొనినచో, అనగా అతడు ప్రతి జీవి యందును ఆ భగవాను దర్శింపగలిగినచో తన విధ్వంసక మన ప్రవృత్తిచే తనను తాను హీనపరచుకొనక క్రమంగా ఆధ్యాత్మిక జగం వైపునకు పురోగమించును. అంటే కొంతమంది ఏమనుకుంటూ ఉంటారంటే, నాకు అంటే ఈ యొక్క శ్లోకాలు చదవడానికి కానీ, లేకపోతే భగవద్గీత చదవడానికి కానీ అర్హత లేదు, లేకపోతే నేను వేరే వేరే అధమ జాతుల్లో పుట్టి ఉండొచ్చు, లేకపోతే నాకు అంత అర్హత అనేది లేదు, లేకపోతే నాకు చదువు రాదు, ఇట్లా అనుకుంటూ ఉంటారనమాట. కానీ ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు, ఎవరిని వాళ్ళ యొక్క మనస్సు చేత హీనపరచుకోకూడదు. ఎందుకు, అందరిలో కూడా పరమాత్ముడు సమదర్శి అయి అందరినీ సమంగా అందరిలో కూడా ఉన్నాడు అనమాట. ఒకరిలో ఎక్కువగాను ఒకరిలో తక్కువగాను లేడు. కాబట్టి అలా యథార్థంగా దర్శించాలి అనేది కూడా చెప్తున్నారు. ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తథాత్మానం అకర్తారం స పశ్యతి. భౌతిక ప్రకృతిచే సృష్టింపబడిన దేహము చేతనే సర్వకార్యములు వనరింపబడుచున్నవనియు మరియు తాను అకర్తననియు గాంచగలిగిన వాడు యథార్థ దృష్టి కలిగినవాడు. ఏదైతే ఈ భౌతిక సృష్టించబడిన దేహము చేతనే సర్వకార్యాలు కూడా, జస్ట్ ఏంటి, ఈ యొక్క దేహానికి ఆ ఆత్మ అనేది చైతన్యాన్ని కలిగిస్తుంది అన్నమాట. అప్పుడేమవుతుంది, ఈ కర్మేంద్రియాలు, ఈ జ్ఞానేంద్రియాలు ఇవన్నీ కూడా వాటి యొక్క కార్యాలని వనరిస్తూ ఉంటాయి. కాబట్టి ఈ దేహము పరమాత్మ యొక్క నిర్దేశంలో భౌతిక ప్రకృతిచే, అంటే పంచమహాభూతాలు వీటితోనే తయారు చేయబడింది. కాబట్టి ఈ యొక్క దేహానికి సంబంధించిన సమస్త కార్యాలకు ఆత్మ కర్త కాదు. తను కోరుకున్నది అటువంటి దానికి దేహం అనేది వస్తుంది, తర్వాత అన్ని కార్యాలు కూడా దేహమే చేస్తూ ఉంటుంది. అలాగే దేహస్థితి కారణములనే చేయవలసిన కార్యములన్నీయును మనుజునిచే బలవంతంగా చేయబడుచున్నవి. సపోజ్ మనకు ఆత్మకి ఏంటి అంటే గమ్యము పరమాత్మను చేరుకోవడము, కానీ దేహస్థితి ఎప్పుడైతే మనం ఈ భౌతిక దేహంలోకి వచ్చి పడ్డామో దానివల్ల ఏమవుతుంది, బలవంతంగా కొన్ని మనకి ఇష్టం లేని కార్యాలు కూడా
చేస్తూ ఉంటాం అనమాట. మీకు ఇక్కడ చెప్తున్నారు, జీవుని యొక్క పూర్వపు కోరికలను అనుసరించి అతనికి దేహము ఒసగబడుతూ ఉంటుంది. మనం అనుకుంటాము ఇప్పుడు ఆ యొక్క కుక్క ఎందుకు అలా ఉంది అని, అంటే అంతకుముందు ఏదైతే కోరిక ఉందో దాన్ని బట్టి ఒక కుక్క దేహం అనేది దానికి వచ్చింది. అలాగే ఒక పంది రూపం అవ్వచ్చు, లేకపోతే ఒక దేవత రూపం అవ్వచ్చు, దేహం అవ్వచ్చు, ఇట్లా అనమాట. యదా భూత పృథగ్భావం ఏకస్థమను పశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. బుద్ధిమంతుడైన వాడు భిన్న దేహముల కారణముగా భిన్న వ్యక్తిత్వములను దర్శించుటను విరమించి జీవులు ఏ విధముగా సర్వత్రా విస్తరించిరో చూసినప్పుడు బ్రహ్మభావమును పొందును. అంటే మనకి మనసు అనేది అటు ఇటు చంచలమైనది అనమాట, అటు ఇటు లాక్కెళ్ళిపోతూ ఉంటుంది. మనం దానివల్ల అర్థం చేసుకోకపోతూ ఉంటాము. కానీ బుద్ధిమంతుడైన వాడు బుద్ధిని ఎప్పుడైతే ఉపయోగిస్తాడో భిన్నమైన దేహముల కారణంగా, అంటే ధనికులు, అలాగే పేదవారు, అలాగే ఒక గోవు, అలాగే ఒక శునకము, లేకపోతే ఒక కీటకము, ఇట్లా భిన్నమైన దేహాలు కనిపిస్తున్నాయి కదా అని వాటిల్లో ఉన్న ఆత్మ కూడా భిన్నంగా ఉంటుంది. అంటే ఒక ఏనుగులో ఉండే ఆత్మ చాలా పెద్దగా ఉంటుంది, చీమలో ఉండే ఆత్మ చాలా చిన్నగా ఉంటుంది అని ఎవరైతే భిన్నంగా దర్శిస్తారో వాళ్ళు కరెక్ట్ కాదనమాట. అలా కాకుండా అట్లా అటువంటి దర్శించే వ్యక్తిత్వాన్ని విరమించి జీవులు మొత్తం కూడా ఎలా ఏ విధంగా సర్వత్రా విస్తరించినవో మనం చూసినప్పుడు మనం నిజమైన ఆ బ్రహ్మ భావన స్థితికి పొందుతాము. అంటే మనం చూసాం కదా, బ్రహ్మముక్కటే పరబ్రహ్మముక్కటే, అంటే అందరిలో ఉన్న ఆత్మ ఒక్కటే, అందరిలో ఉన్న పరమాత్మ కూడా ఒక్కడే అని తెలుసుకుంటాము. అంటే అందరిలో ఉన్న ఆత్మ ఒకటే అంటే ఆత్మలన్నీ కూడా సమానమైనవే, కానీ ఆ యొక్క కోరికలను అనుసరించి ఆ దేహాలు అనేవి తీసుకుంటూ ఉంటాయని చెప్తున్నారు. అనాదిత్వా నిర్గుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. నిత్య దృష్టి కలిగిన వారు అవ్యయమైన ఆత్మను దివ్యమైనదిగాను నిత్యమైనదిగాను త్రిగుణాతీతమైనదిగాను దర్శింతురు. ఓ అర్జున, అట్టి ఆత్మ దేహముతో సంపర్కము కలిగినను కర్మ నొనరింపదు మరియు బద్ధము కాదు. అంటే ఈ దేహము జన్మించుతున్నందున జీవుడు మనకి జన్మిస్తున్నాడు అని చూస్తున్నాము. కానీ మనకి 2వ అధ్యాయంలో చెప్పారు, నజాయతే మ్రియతే వా కదాచిన్ నాయం భూత్వా భవితా వా న భూయః అజో నిత్య శాశ్వతోయం పురాణో నహన్యతే హన్యమానే శరీరే. అంటే ఆత్మకి నాశనము లేదు, ఆత్మ జన్మించదు, వేరే వాటి జన్మ కూడా కారణం అవ్వదన్నమాట. జస్ట్ ఆ దేహంలో చైతన్యం కోసమే వస్తూ ఉంటుంది. కాబట్టి అటువంటిది దాన్ని ఎవరైతే చూస్తున్నారో అలా చూసేవాళ్ళు, అలాగే ఆ ఆత్మ అనేది ఏంటి, చాలా దివ్యమైనది, సనాతనమైనది, ఈ త్రిగుణాలకి అతీతమైనది. కానీ ఎప్పుడైతే ఆ దేహంలోకి వచ్చి పడుతుందో ఆ దేహము ఈ త్రిగుణాలకి సంపర్కంలో ఉండడం వల్ల ఆ మనసు ఇవన్నీ కూడా ఆ మిథ్యాహంకారం రావడం వల్ల ఈ యొక్క త్రిగుణాలలో చిక్కుబడిపోతూ ఉంటుందన్నమాట. అది ఇక్కడ అర్థం చేసుకోమని చెప్తున్నారు అనమాట. అంటే ముఖ్యంగా ఏంటంటే మనం భౌతిక ప్రకృతితో కలిసిన దానివల్ల ఇదంతా జరుగుతూ ఉంటుంది. మనం ఏంటంటే మన యొక్క కర్మలను నియంత్రించడానికి చూస్తాము. ఉదాహరణకి సపోజ్ పిల్లలు కొంతమంది సరిగా చదవకపోతే మనం వాళ్ళు ఏం చేస్తాము, బాగా చదివే వాళ్ళ పక్కన ఉంచుతాము. లేకపోతే ఎప్పుడైతే టీచర్ చెప్తూ ఉంటారో మొదటి బెంచ్లో కూర్చోమని చెప్తూ ఉంటాము. ఇలా అంటే ఎవరైతే బాగా చదువుతున్నారో వాళ్ళ యొక్క సహవాసంలో ఉండడం వల్ల ఏమవుతుంది, ఇతను కూడా బాగా చదువుతాడని మనం అలా చెప్తూ ఉంటాం అనమాట. అలాగే మనం కూడా ఏంటంటే ఈ యొక్క నిత్యమైన ఆధ్యాత్మికమైన త్రిగుణాతీతమైన ఆత్మ ఇటువంటి సంపర్కంలోకి ఎప్పుడైతే అంటే ఇటువంటి సహవాసంలోకి వచ్చిన దానివల్ల ఇటువంటి దేహాలను తీసుకుంటూ ఉన్నాం. కాబట్టి మనం కూడా సత్సంగత్వంలోకి వెళ్ళడానికి ప్రయత్నం చేయాలి. యథా సర్వగతం సౌక్ష్మ్యాత్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సర్వత్రా వ్యాపించి ఉన్నను సూక్ష్మత్వ కారణముగా ఆకాశము దేనితోనూ కలిగినట్లు
బ్రహ్మభావంలో నిలిచిన ఆత్మ దేహమునందు నిలిచి ఉన్నను దేహముతో కలియదు. మనం పీపీలో చూద్దాం. ఇక జ్ఞానచక్షులు ఉన్న వాళ్ళేనంటే ఉన్నది ఉన్నట్లుగా యథార్థంగా చూడగలుగుతారు. ఎందుకంటే ఆత్మ పరమాత్మ ఇరువురు కూడా ఎప్పుడు కూడా నశించిన వాళ్ళు అనమాట. కాబట్టి పరమాత్మ ఏంటి, అందరిలో కూడా సమానంగా ఉన్నారు. విభజించబడి ఉన్నా కూడా నేను చూశాను కదా, ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. అంటే ఆయన అందరిలోకి వెళ్ళినా కానీ ఆయన పూర్ణుడుగానే ఉంటారనమాట. అలాగే బుద్ధిమంతుడైన మనిషి ఏంటంటే ఏనుగు లేకపోతే జిరాఫీ చాలా పెద్దగా ఉంటుంది, లేకపోతే చీమ చిన్నగా ఉంటుంది, లేకపోతే మనిషి పిల్లవాడు చిన్నగా ఉన్నాడు, ఇట్లా ఎన్ని చూసినా కూడా ఆత్మ అనేది పరమాత్మ అనేది విభజించబడదు అనమాట. అందరిలో ఉన్న పరమాత్మ సమంగా ఉంటుంది. అలా ఆధ్యాత్మిక దృష్టిని కలిగిన వాళ్ళు అవ్యయమైన ఆత్మని దివ్యమైనదిగా, నిత్యమైనదిగా, త్రిగుణాతీతమైనదిగా చూస్తూ ఉంటారు. ఎలా అంటే మనకి ఈ యొక్క జన్మ మృత్యు అనేది మళ్ళీ మళ్ళీ జరుగుతూనే ఉంటుంది. అది సనాతనమైనది, జస్ట్ దేహాలు మాత్రం మారుస్తూ ఉంటుంది. ఎందుకు బద్ధము అంటే మనం ఈ భౌతిక ప్రకృతిలో త్రిగుణాల యొక్క దాంట్లో వచ్చి పడడం వల్ల ఆ యొక్క బద్ధ జీవన స్థితిలో ఉంటుంది. ఇక్కడ ఏం చెప్తున్నారు, ఆకాశము సర్వవ్యాపకమైనను సూక్ష్మత్వ కారణముగా దేనితోనూ కలియదు. అట్లే బ్రహ్మభావంలో స్థితమైన ఆత్మ దేహమునందు నిలిచి ఉన్నను దేహముతో కలియదు. ఎట్లా అయితే ఈ యొక్క ఆత్మ వచ్చి దేహంలో నిలిచిందో ఆ దేహంతో కలిసిపోదన్నమాట. సపోజ్ ఇప్పుడు వాయువు ఒక బురద నీళ్ళు ఉన్నాయి, అక్కడి నుంచి వెళ్తుంది. అలాగే చాలా సుగంధమైన పూల తోట ఉంది, అక్కడి నుంచి వెళ్తుంది. జస్ట్ అది పాస్ చేసుకుంటూ వెళ్తుంది అనమాట, అంతే. అక్కడే ఉండి దాంతో మిళితం అయిపోదు, అంటే దాంతో కలిసిపోదు అనమాట. అలాగే ఆత్మ కూడా ఏంటి, దేహంతో కలిసిపోదు. దేహము ఆత్మ అనేది వేరు అనమాట. ఆ దేహానికి చైతన్యం మాత్రమే ఇస్తుంది. ఎప్పుడైతే ఆత్మ వచ్చి చేరుతుందో అప్పుడు దేహానికి చైతన్యం మాత్రమే వస్తుందన్నమాట. ఇప్పుడు ఆకాశం కూడా మనకి ఒకటే ఉంటుంది, కానీ మనకి ఉన్న స్వతంత్రం ద్వారా ఏంటంటే మనము ఆ ఆకాశం లోపల మాత్రమే తిరుగుతూ ఉంటాము. యథా ప్రకాశయత్యేకః కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. ఓ భారత, ఎలాగైతే ఒక్క సూర్యుడే సమస్త సౌర కుటుంబమును ప్రకాశింపచేయునో అలాగే ఒక్క ఆత్మయే మొత్తం శరీరమును చైతన్యంచే ప్రకాశింపజేయును. మనం నిన్న కూడా చూసాము, సూర్యుడు ఒక్కచోటే ఉంటారు, కానీ మనకేంటంటే మనం ఎక్కడికి వెళ్ళినా కూడా మనకి కనిపిస్తూ ఉంటారు. అలాగే ఆ సూర్యుడి నుంచి వచ్చే కాంతి ద్వారా ఈ యొక్క సౌర కుటుంబం మీద అయితే ఉందో అంతా కూడా ప్రకాశిస్తూ ఉంటుందన్నమాట. అలాగే చైతన్యం మన శరీరంలో ఆత్మ ఉంటుంది. అంటే రుజువు ఏంటి అంటే ఎప్పుడైతే ఆత్మ వెళ్ళిపోతుందో అప్పుడు అది డెడ్ బాడీ అంటారనమాట. అలాగే మనకి ఆ రుజువు ఏంటి అంటే చైతన్యం. ఆ యొక్క ఆత్మ ఆ శరీరం మొత్తం కూడా ఉండబట్టే అదంతా కూడా చైతన్యం ద్వారా పనిచేస్తూ ఉంటుంది ఆ దేహం అనేది. అలాగే సూర్యుడు ఏంటి, మనకి ఎన్నో కోట్ల కిలోమీటర్ల దూరంలో ఉంటారు, కానీ సూర్యరశ్మి చేరడానికి చాలా తక్కువ సమయంలోనే సూర్యుడి నుంచి వచ్చిన ఆ సూర్యకిరణాలని మన మీద పడతాయి అన్నమాట. అలాగే ఆత్మ కూడా ఎక్కడ ఉన్నా కూడా దాని యొక్క చైతన్యం ద్వారా ఇదంతా కూడా దేహం అనేది పనిచేస్తూ ఉంటుంది. మరి ఆత్మ ఉంది, ఆ చైతన్యం ఉంది అని మనకి ఎలా అంటే, సపోజ్ మనకి ఈ చెయ్యి అనేది ఇట్లా పైకి అనుకుంటున్నాము, కాలు అనేది జరపాలనుకుంటున్నాము, ఏదైనా చూడాలనుకుంటున్నాము, ఏదైనా వినాలనుకుంటాము, ఇదంతా కూడా ఆత్మ యొక్క అంటే చైతన్యం ద్వారానే జరుగుతూ ఉంటుంది. ఆ యొక్క చైతన్యం అనేది లేకపోతే మనకి తెలియదు. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞాన చక్షుష భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం
దేహము మరియు దేహము ఎరిగిన క్షేత్రజ్ఞునకు నడుమగల భేదమును జ్ఞానులచే దర్శించి భౌతిక ప్రకృతి బంధనము నుండి ముక్తి నొందు విధానము నేనుగా కలిగిన వాడు పరమగతిని పొందగలరు. ఎలా అయితే కొంతమంది చూస్తూ ఉంటాం కదా, ఆ వీడియో గేమ్ అనేది ఆడుతూ ఉంటారు. దాంట్లో ఏంటి లెవెల్స్ అనేవి ఉంటే అనమాట. ఆ గమ్యం అనేది చేరడానికి ప్రయత్నం చేస్తూ ఉంటారు. అందులో ఒక్కొక్క స్టేజ్ దాటుతూ వెళ్తూ ఉంటారు అనమాట. కాబట్టి అలాగే మనం కూడా ఈ దేహము, ఆ దేహం ఎదిగిన క్షేత్రజ్ఞుడు యొక్క ఏదైతే ఉందో అట్లా ఒక్కొక్క స్టేజ్ దాటుకుంటూ మనం అర్థం చేసుకోవాలి ఈ దేహం అంటే ఏంటి, అలాగే పరమాత్మ అంటే ఏంటి, జీవాత్మ అంటే ఏంటి. ఇది ఎవరైతే తెలుసుకుంటారో వాళ్ళు నిజమైన పరమగతిని పొందగలుగుతాడు. ఈ బంధనం నుండి ముక్తి పొంది ఆ లాస్ట్ స్టేజ్ అనేది చేరుకుంటాడనమాట. అంటే పరమ లక్ష్యాన్ని చేరుకుంటాడనమాట. కాబట్టి అంటే జన్మ, మృత్యు, జర, వ్యాధి అనే ఈ చక్రం నుండి బయటపడగలరు. అటువంటి వాళ్ళు గమ్యం అనేది చాలా ముఖ్యం, దాన్ని తెలుసుకోవాలి. కాబట్టి దాన్ని బట్టి మనకి అర్థమవుతుంది ఒక్కొక్క స్టేజ్ ఎలా దాటాలి, ఎలా చేరుకోవాలి అనే దాన్ని మనం ప్రయత్నం చేస్తూ ముందుకు వెళ్ళాలన్నమాట. దాన్ని బట్టి మనకి ప్లాన్ అనేది వస్తుంది, ఎలా అర్థం చేసుకుంటూ దాన్ని ఎలా చేయాలి అనేది. దేహము మరియు దేహం ఎరిగిన క్షేత్రజ్ఞులకు నడుమ గల భేదమును జ్ఞాన దృష్టితో, అందుకే ఇక్కడ ఏం చెప్తున్నారు అంటే విదుర్యాంతి అంటే తెలుసుకోవడం అనమాట. క్షేత్రము, క్షేత్రజ్ఞము అంటే క్షేత్రం అంటే శరీరము, క్షేత్రజ్ఞయో అంటే శరీర యజమాని. ఏ విధంగా ఆ యొక్క జ్ఞాన చక్షువు ద్వారా, జ్ఞాన దృష్టిచే జీవుని అలాగే ప్రకృతి నుండి మనం ఎలా అయితే తెలుసుకుంటామో అప్పుడు మనం ఈ ముక్తిని పొందుతాము. దాన్ని అంటే దేహం అంటే ఏంటి, అందుకే అర్జునుడు అడిగారు కదా, ప్రకృతి అంటే ఏంటి, పురుషుడు అంటే ఎవరు, ఈ జ్ఞానము అంటే ఏమిటి, జ్ఞాన లక్ష్యము అనేది, జ్ఞాన గమ్యము అనేది ఏంటి అని. కాబట్టి భగవంతుడు ఇక్కడ లాస్ట్ చెప్తున్నారనమాట. ఆ దేహము అలాగే దేహం ఎరిగిన క్షేత్రజ్ఞుడికి అంటే జీవుడికి నడుమగల భేదమును, అలాగే ఇక్కడ క్షేత్రజ్ఞుడు అంటే పరమపురుషుడు కూడా అంటే పరమాత్మ కూడా అనమాట. వీటి మధ్య ఉన్న భేదాన్ని జ్ఞాన దృష్టితో దర్శించి ఈ ప్రకృతి బంధము నుండి మోక్షమును పడయు విధానం ఎవరైతే తెలుసుకుంటారో వాళ్ళు పరమగతిని పొందగలుగుతారు అని ఇక్కడ చెప్తున్నారు అన్నమాట. నాకు ముఖ్యంగా ఈ అధ్యాయంలో చెప్పింది దేహం అంటే ఏంటి, దేహ యజమానులు ఇద్దరు ఉంటారనమాట, ఆత్మ అలాగే పరమాత్మ. మనము భోక్తలము, కానీ పరమాత్మ పరమభోక్త అనమాట. మనకి ఆ యొక్క దేహాన్ని ఎలా అయితే వినియోగించుకునే ఇది ఉంటుందో మనది చాలా స్వల్పం అనమాట. కానీ పరమాత్మ అన్నిటికీ మూలము, అన్నిటినీ సృష్టించింది ఆయనే అని అది మనం తెలుసుకోవాలి. మరి మనకి ఇందాక కూడా చెప్పారు కదా, శ్రవణం అనేది చాలా ఇంపార్టెంట్ అనమాట. అందుకే ఇక్కడ ఏం చెప్తున్నారు, మనము శ్రీకృష్ణ భగవాన్ గురించి శ్రవణం చేయాలి. ఎవరి నుంచి, సజ్జన సాంగత్యము ద్వారా. అంటే ఎవరైతే గురువును స్వీకరించి ఆత్మ మరియు అనాత్మల అంటే ఈ భౌతిక పదార్థం ఉన్న వ్యత్యాసాన్ని వాళ్ళు తెలుసుకున్నారు కాబట్టి వాళ్ళు మనకి తెలియజేయగలుగుతారు. అటువంటి దాన్ని మనం అర్థం చేసుకోవాలి. అలాగే మనకి ఈ అధ్యాయంలో చెప్పారు, భౌతిక పదార్థము 24 తత్వాల ద్వారా నిర్మితమై ఉంటుంది, 24 మూలకాల ద్వారా నిర్మితమై ఉంటుంది. దాన్ని ఈ యొక్క విశ్లేషణని ఎవరైనా కూడా గ్రహించవచ్చును. ఈ దేహము స్థూల వ్యక్తీకరణం కాగా మనసు మరియు దాని ప్రభావములు సూక్ష్మ వ్యక్తీకరణములు. మనసు సూక్ష్మం ఎందుకంటే మనకు కనపడదు, బుద్ధి అనేది మనకి కనపడదు, అహంకారం అనేది మనకు కనపడదు. కానీ స్థూలము అంటే
భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనే వీటి ద్వారా మనకి అవి వ్యక్తీకరణ అంటే కనిపిస్తూ ఉంటుందన్నమాట. కాబట్టి ఈ రెండింటికి నడుమ గల అంత ప్రక్రియయే జీవ లక్షణములు. వీటికి పైన ఉన్నదే ఆత్మ. అంటే ఈ 24 వాటికి పైన ఉన్నది ఏంటి అంటే ఆత్మ. ఈ ఆత్మతో పాటు పరమాత్మ కూడా మన దేహంలో ఉన్నారు. అనగా ఆత్మ మరియు పరమాత్మ భిన్నులే గాని ఏకము కాదు. ఆత్మ మరియు 24 భౌతికాంశముల సంయోగము చేతనే భౌతిక జగత్తు నడుచున్నది. భౌతిక జగమును ఈ విధమైన ఆత్మ మరియు చతుర్వింశతి తత్వముల కలయికగాంచు అంటే 24 తత్వముల కలయికగాంచుచు పరమాత్మను నిజస్థితిని దర్శింపగలిగిన వాడు ఆధ్యాత్మిక జగత్తును చేటకు అర్హుడు అగుచున్నాడు. ఈ విషయములన్నీను చింతనము మరియు ఆత్మానుభవం కొరకు ఉద్దేశించబడి ఉన్నవి కనుక ఆధ్యాత్మిక గురువు సహాయంచే ఈ అధ్యాయం నందలి విషయములను మనుషుడు సంపూర్ణంగా అవగాహనము చేసుకొనగలవను. శ్రీమద్ భగవద్గీత యందు ప్రకృతి, పురుషుడు, చైతన్యము అను త్రయోదశాధ్యాయమునకు భక్తి వేదాంత భాష్యం సమాప్తం. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. అనంతకోటి వైష్ణవులందరికీ జై. నమాచార్య శీల హరిదాస్ ఠాకూర్కి జై. ప్రతిపావన ప్రపాద్కి జై. ఓకే, మనం ఇక్కడ విరామం తీసుకుందాము. రేపు 14వ అధ్యాయము. ముఖ్యంగా 14వ అధ్యాయం ఏంటంటే చాలా ఇంపార్టెంట్ అనమాట. అంటే ప్రకృతి త్రిగుణముల గురించి మనము ఈ యొక్క త్రిగుణాల గురించి అక్కడక్కడ చర్చ అనేది జరిగింది. కానీ 14వ అధ్యాయంలో అలాగే 17వ అధ్యాయంలో అంటే మన యొక్క కార్యాలు అంటే మనం చేసే కర్మలు ఎలా ఉంటాయి, అవి ఏ గుణంలో ఉంటాయి, ఆ గుణాల వల్ల మనకు నెక్స్ట్ లైఫ్ అనేది ఎటువంటిది వస్తుంది. అందుకే చెప్తారు ఊర్ధ్వం సత్వం, అలాగే మధ్యే ఇటువంటి రజోగుణంలో, అలాగే తామసం ఏంటంటే అధో గుణంలో అంటే పతనం చెందే వంటి లోకాలు, ఇట్లా కొన్ని వివరణ అనేది ఇస్తారనమాట. కాబట్టి అంటే 14వ అధ్యాయం అనేది అప్లికేబుల్ అంటే మనం ఎలా అప్లై చేసుకుంటాము మన యొక్క లైఫ్లో అనేది చాలా ఇంపార్టెంట్ చాప్టర్ అనమాట. కాబట్టి